หนึ่งเดียวในโลก ศิลปินที่ไม่เหมือนใคร พ่อกรรชัยพูดถูก สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาช้ายังดีกว่าไม่มา ตามสโลแกนของช่องครับพี่น้อง ไทยซีเกตชาแนล มาแล้วเด้อครับเด้อ มื้อนี้ครับคิวการคิวงาน สาวน้อยเพชรบ้านแพง อยู่กำอำเภอนาเชือก จังหวัดมหาสารคาม พี่น้องอยู่ใกล้ก็อย่าลืมมาให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ สำหรับหล่าน้อยอุ๋งอิ๋งพร้อมทีมงาน สาวน้อยเพชรบ้านแพงสู่คู่สู่คน เข้ามาทักทาย เข้ามาคอมเมนต์กันได้ครับ ขอบคุณหลายๆ ผู้ที่เข้ามาส่องเบิ่ง ผู้ที่เข้ามาคอมเมนต์เด้อครับเด้อ ขอบคุณหลายๆ สำหรับช่องไทยซีเกตชาแนล ลงคลิปบ่ได้หลวงบ่ได้หลายครับซุมื้อ โอ้ย แดดก็ร้อน แต่ก็ขอบคุณพี่น้องที่เข้ามาเบิ่ง สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพงสู่คู่สู่คน เบิ่งบรรยากาศครับ สิเว้าเรื่องหล่าน้อยอุ๋งอิ๋งไปนำ พาพี่น้องป้องปายเบิ่งบรรยากาศไปนำเบิ่งครับนี่ แดดจัดจ้าน อยู่ป่ากล้วยนี่แหละครับนี่ อยู่สวนกล้วย พู้น คนสวนเพิ่นตัดหญ้าอยู่พู้น ฝั่งพู้นครับ หญ้าท่วมหัวเอาโลด กำลังเฮ็ดให้มันแปน เว้าง่ายๆ กำลังพัฒนา คือกับหล่าน้อยอุ๋งอิ๋งครับ หันมาเลยครับ เว้าเรื่องหล่าน้อยอุ๋งอิ๋ง ศิลปินที่ไม่เหมือนใคร พ่อกรรชัยพูดถูก จั่งใดจั่งว่าจั่งซั้น พี่น้องได้เบิ่งคลิปทางช่องเสี่ยนนท์บ่ มื้อคืน ส่งหล่าน้อยอุ๋งอิ๋งกลับไปกำทางศรีสะเกษ กลับไปพักผ่อน ก่อนสิกลับมื้อนี้ก็เป็นมื้อที่หลายๆ คนต้องลุ้น หลายๆ คนตอนเช้าวุ่นวาย ตอนบ่ายตื่นเต้น ตกเย็นสิดีใจหรือสิเสียใจก็อยู่มื้อนี้ครับ พ่อนนท์ก็มีความคิดในหัวอยู่แล้วละ เพิ่นมักสิเฮ็ดแบบนี้อยู่ประจำประจำ ได้สูตรพ่อกรรชัยมา ขอหล่าน้อยอุ๋งอิ๋ง ขอเงินว่าซั่นเถาะ ขอเงินหล่าน้อยอุ๋งอิ๋ง ขอแหน่จักแบงก์ ขอแหน่จักนิดจักหน่อย เอาได้เท่าใดก็เอาว่าซั่น หล่าน้อยอุ๋งอิ๋งเปิดกระเป๋าให้เบิ่ง แปนเอิดเติด บ่มีฮอดแม้แต่เหรียญ แม้แต่เหรียญก็ยังบ่มี โอ้ เห็นอยู่เนาะพี่น้องเนาะ มีเหรียญอยู่ ได้เหรียญอยู่หนึ่งเหรียญบ่ นั่นล่ะ เหลือส่ำนั่นล่ะในกระเป๋าว่าซั่น มีส่ำนี้ว่าซั่น นี่คือซุปตาที่บ่คือไผ แล้วก็หาไผสิมาคือก็บ่มี มันบ่มีดอกครับ ศิลปินที่เข้ามาอยู่ในวงการบันเทิง อย่างหมอร้องหมอลำจั่งซี้นี่ เว้าง่ายๆ ครับ เด็กน้อย ณ ปัจจุบัน บ่มีไผดอกครับ สิบ่มีกระเป๋าเงินเป็นของเจ้าของ แม่นบ่ครับ มีเงินในกระเป๋า มันหาได้ยากครับ สำหรับบุคคลทั่วๆ ไป เฮาก็ยังเด็กเล็กเด็กน้อย ลูกเต้าเหล่าหลานหมู่เฮาเจ้าข้อยก็ยังมีกระเป๋าเงินเป็นของเจ้าของ แต่นี่หล่าน้อยอุ๋งอิ๋ง เป็นคนโด่งคนเด่นคนดังขนาดนี้ มีอยู่ครับกระเป๋าเงินน่ะ แต่ว่ามันบ่มีเงิน นี่แหละพ่อกรรชัยเพิ่นจึงว่า เว้าถูก เว้าถูกจั่งใดครับ อุ๋งอิ๋งเป็นคนไม่มีตังค์ อุ๋งอิ๋งเป็นคนบ่มีเงิน อุ๋งอิ๋งเป็นคนจน ถามยามใดก็หล่าบ่มี ถามยามใดก็หล่าบ่มี มันหยังคือจั่งหล่าบ่มี หล่าน้อยอุ๋งอิ๋งเคยเว้าให้พ่อกรรชัยฟังแล้ว แม่น้อยก็เว้าให้ฟังแล้ว หล่าน้อยอุ๋งอิ๋งเป็นคนฮ้อน เป็นคนฮ้อน ฮ้อนเงิน ว่าหล่าน้อยอุ๋งอิ๋งก็เว้าไปจั่งซั้นล่ะ แต่แม่น้อยบอกว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นคนใจดี เป็นคนใจบุญใจกุศล มีเท่าใด มีผู้ใดมาขอ มีผู้ใดมายืมนี่ มีเท่าใดในกระเป๋าให้เขาเบิด บ่คิดว่าเจ้าของสิเดือดร้อนว่าซั่นเถาะ ให้แต่ได้ซ่อยเหลือคนอื่น นั่นคือเหตุผลที่แม่น้อยบ่ให้หล้าน้อยอุ๋งอิ๋งเก็บเงิน บ่ให้หล้าน้อยอุ๋งอิ๋งถือเงิน มันมีบ่ครับ ศิลปินระดับซุปตาร์ขนาดนี้ สิบ่มีเงินในกระเป๋า มันบ่มีครับ ในโลกนี้บ่มีครับ หาได้ยาก เว้าง่ายๆ ซะ มีหล้าน้อยอุ๋งอิ๋งคนเดียวในโลก ศิลปินเล็กๆ น้อยๆ ในแวดวงการหมอลำ ไปเบิ่งไปแยงโลด เฮาก็สิได้เห็นว่ามีกระเป๋าเงินเป็นของเจ้าของ 100 200 บ่ขาด แต่หล้าน้อยอุ๋งอิ๋งซุปตาร์เงินล้าน เหลือเงินอยู่บาทหนึ่งคือเท่าใดในหั่น ที่หยิบมาให้พ่อนนท์มื้อคืนนี่ ก่อนสิไปค้นหาในกระเป๋าเนาะ ในกระเป๋าที่รับทิปรับหยัง จั่งเอามาให้พ่อนนท์น่ะ เห็นบ่ครับ ผมจั่งว่า คำเว้าคำจาของพ่อกานต์ชัยบ่มีผิดเพี้ยน หล้าน้อยอุ๋งอิ๋งก็เว้าไปกับพ่อกานต์ชัยว่า หล้าถือเงินบ่ได้ มันฮ้อน ว่าซั่น หล้าน้อยอุ๋งอิ๋งก็สิเป็นคนเว้าเล่นไปจั่งซั้นครับ แต่อันที่จริงแล้วหล้าน้อยอุ๋งอิ๋งนี่เป็นคนใจบุญใจกุศล ใจป้ำ ชอบซ่อยเหลือผู้อื่น ผู้เฒ่าผู้โถ เด็กเล็กเด็กน้อย ผู้ตกทุกข์ได้ยากมา หล้าน้อยอุ๋งอิ๋งเห็นเป็นบ่ได้ว่าซั่น นี่ตัวนี้คำยืนยันจากแม่น้อย เพราะเคยให้หล้าน้อยอุ๋งอิ๋งพกเงินแต่กี้แต่ก่อนนี่ไป บ่เหลือกลับมาจักบาท ย้อนว่าเอาไปให้คนอื่นเบิด คือเห็นอกเห็นใจผู้อื่น เจ้าของสิลำบากเท่าใดก็ยอมว่าซั่นเถาะ นี่คือสิ่งที่หล้าน้อยอุ๋งอิ๋งเป็นหนึ่งเดียวในโลก พี่น้องมีหมอแคนแฟนหมอลำมีความคิดเห็นว่าจั่งใด ลองคอมเมนต์มาเบิ่งเด้อครับเด้อ ว่ามันเป็นจริงบ่ หนึ่งเดียวในโลกอีหลีบ่ เคยเห็นศิลปินผู้ใดเป็นแบบหล้าน้อยอุ๋งอิ๋งบ่ ลองคอมเมนต์มาเบิ่ง แสดงความคิดเห็นเข้ามาทางช่องไทยซีเกตแชนแนล มื้อแลงอย่าลืมอย่าพลาดครับ ไปเบิ่งหล้าน้อยอุ๋งอิ๋งช่วงบ่ายนี่ หล้าน้อยอุ๋งอิ๋งก็สิมีงานหนักอีกอย่างหนึ่ง นั่นก็คือการถ่ายทำเอ็มวี พบหมอหน้าฮ้าน ส่งกำลังใจไปให้หล้าน้อยอุ๋งอิ๋งเด้อครับเด้อ ในบรรยากาศแดดฮ้อนๆ แบบนี้ ก็ส่งกำลังใจไปให้ เบิ่งบรรยากาศจั่งซี้ก็ฮู้ครับนี่ว่ามันฮ้อนส่ำใด เอาคลิปนี้ฝากต้อนพี่น้องเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม